แรกเริ่มเดิมทีนะครับ คุณพ่อเนาะ ครับ เอามาใส่บึ้ม แรกๆเลยเป็นซูเปอร์ฟาสต์ ซูเปอร์ฟาสต์ ครับ แม่น อันนี้ แม่น ครั้งแรกที่พ่อใส่กับพืชชนิดไหนครับ ที่สั่งเขามาใส่ทีแรก สั่งมาใส่ทีแรกเลยก็มาเอามาใส่กับบักเขือ บักเขือเนาะ บักเขือเขาก็เปลี่ยนแปลงไปเลยเนาะ เอาใส่ไปทีแรกบ่ใส่ดอก ทีแรกอะไร ทีแรกก็ใส่สารเคมี ใส่ยาฆ่าแมลงเขาธรรมดา มันก็เป็นไงล่ะ ครับ มันก็บ่ค่อยผ่าน มันเป็นยังไงพ่อ ตอนใส่เคมีเป็นยังไง ว่าตอนใส่เคมีมันใบมันจะกูดตัว โอ้ ใบมัน มันสิบ่ยืดแล้ว ใบมันสิบ่เป็นจังซี่ หมากมันก็ ครับ เฮาต้องใส่ บัดนี้เฮาต้องใส่ปุ๋ยหลาย คันเฮาบ่ใส่ปุ๋ย ซึ่งปุ๋ยก็ต้องปุ๋ยพวกสูตร พวกเร่ง พวก ครับ ยาลูกยาละ เอาแพงเข้าไป ว่ามันแพงเกิน ทุนมันสูง ทุนมันสูง บัดทีนี้เวลาพ่อค้าเขามาซื้อเทียบราคา เทียบราคาผันผวนเนาะ ราคาผันผวน คือจังเดี๋ยวนี้หันเอาปุ๋ยมาสูตร มาฉีดปุ๊บ เดี๋ยวนี้เว้ย กิโลละ 20 บาท มันดกหลาย มันเก็บขายบ่ บัดนี้ผลผลิตระหว่าง เทียบกันระหว่างซูเปอร์บึ้มหรือว่าซูเปอร์ฟาสต์สมัยก่อนเนาะ กับเคมีมันต่างกันหลายบ่ โอ้ หลาย ครับ อันนี้หลาย อันนี้หลาย ทั้งทุน ทุนเฮาลดลงหลาย ทุนก็ลด หนึ่ง ทุนก็ลด สอง แล้วบาดทีนี้ ผลผลิตเป็นจั่งใดครับ ผลผลิตเนี่ยออกมาเนี่ย ห้วย แต่ทีแรกหั่นเนาะ มันก็คือว่าล่ะ คือว่าช่วงหนึ่งมันมาหลังอยู่ช่วงหนึ่ง บ่ฉีดบึ้ม บ่ฉีดบึ้ม คือว่า ลองเบิ่ง คือว่าลองเบิ่งว่าบ่ฉีดบึ้ม คือ ลองเบิ่ง เฮ็ดเลี้ยงทั้งอ้อยอยู่ ตัดอ้อย ครับ ครับ บาดนี้บักเขือสิบ่มีหมาก ช่วงหั้นราคาจะสูงไหม ครับ ครับ ราคาถุงหนึ่งก็ 100 กว่าบาท 120 100 จั่งซี้ เอาไปบ่มีบักเขือเก็บ ครับ เอาบาดทีนี้ก็เอาไปมามันย้ายมาราคามันก็ดีแล้ว บาดทีนี้ ครับ ครับ ก็เลยหันมาฉีดลองเบิ่ง หันมาฉีด บาดทีนี้ พอมาฉีดปุ๊บ เอาแล้วบ่ได้บาดให้หมากก็กากซ่า เกิดจากระยะการเก็บเกี่ยวของมัน มันโดนขึ้นบ่ครับ มัน โอ้ อันนี้นาน นาน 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 จากที่มันว่ายเนาะ ครับ ถ้าแม่นสมมุติว่า ถ้าเฮาใส่พวกสารเคมี อันนี้มันสิเป็นใบ ใบมันสิหยิกเอาเด้ ครับ ใบมันสิกูด ใบมันสิกูดสิแหม ครับ ครับ อันนี้พอใส่บึ้มปุ๊บ ใบมันสิ จะได้โป่งใบใหม่ ครับ มันสิสละใบ ครับ พอฉีดบึ้มเข้าปุ๊บ มันสิแตกเลย นี่มันจะแตกเลย แต่ว่ามันสิแตกใบแตกง่าขึ้นมาใหม่ ครับ พอแตกยอดปุ๊บ นั่นแหละคือดอกของมัน มันสิเริ่มออกมา คันแทงยอดออกมาใหม่ก็คือดอกออกตาม แม่น ผลผลิตก็ออกตามพร้อม แม่นครับ นั่นแหละ บัดนี้ปริมาณหน่วยล่ะ เราพูดถึงเรื่องของรสชาติเป็นยังไงครับ เพราะรสชาติบ่ต้องพูดถึงครับ หวานกรอบ หวานกรอบ เห็นมันหน่วยใหญ่ อย่าว่ามันแก่นะครับ มันใหญ่อะ มันใหญ่ มันเริ่มสมบูรณ์ แหมมันสมบูรณ์ หมากลักษณะหมากของมัน ครับ เห็นปะ มันจะออกมาลักษณะนี่ อันนี้อ่อนเบิด เห็นหมากใหญ่ๆ สิบ่ได้แก่เลย บ่ครับ บ่ อ่อน บ่ ครับ คือว่ามะเขือนี่ เบิ่งหมากอันนี้ คือว่าเกิดแล้ว ขนาดเขาเจ้าเก็บไปแล้วนี่ ตักสีก็บ่แก่นี่ อ่อนๆ นี่ เดี๋ยวว่า เห็นว่าหมากสีบ่แม่น อ่อนครับ ครับ คือว่าหั่น ถ้าฉีดบึ้มเข้าไปเนี่ย นี่มันกำลังเริ่มเสร็จสลัดแล้วนี่ ครับ นี่ เห็นว่าจั่งซี้ มันบ่แม่นเป็นอย่างอื่นเด้ครับ เป็นพวกสารเคมี มันสิเป็นลักษณะนี่ มันสิกรอบ ใบมันสิ นี่ เป็นจั่งซี้นะพ่อ นี่จั่งซี้อ่อนนี่ เนี่ย จั่งซี้นี่สุดยอดเลย นี่หมากของมันนี่ อันนี้คืออ่อน กับเงยกว่านี้ก็ยังอ่อนอยู่เด้ ครับ เบิ่งหมาก หมากมันสิหวาน ก็เพราะว่าเฮาไปต้ม